พ่อเอ๋ย แม่เอ๋ย เลี้ยงลูกน่ะ เราเลี้ยงได้แต่โต ยามโตขึ้นมาชีวิตเป็นของเขา เฮาไปยึดติดเขามากบ่ได้ดอก เอาอีหลีปล่อยเขาไปนะ ให้มารักษากาย รักษาหัวใจเจ้าของเด้อ แล้วก็รักษาเงินไว้เซฟเจ้าของ อย่าลืมว่าลูกขอพ่อขอแม่ ขอได้เต็มปากเต็มคำ แม่ให้ลูกไปแล้ว ทวงลูกก็บ่ได้เด้ แต่ถ้าถึงเวลาเฮาหัวอกคนเป็นแม่ เอ่ยปากขอลูก ปาดโธ่ ปานขอทานเด้นะ เขาแถมปฏิเสธได้ทันที บ่มี บ่ให้ แค่เจ้าของก็ยังใช้บ่พอ สิมาขออะไรนะ แม่ก็มีเงิน ของหนูบ่พอ มีแต่หนูสิขอแม่นั่นล่ะ มันเจ็บจี๊ดสะท้อนมาในหัวใจเด้ แต่ละคำเว้าของลูกอะนะ เพราะฉะนั้น ณ วันนี้ เช็คเลย เฮาอายุเท่าใด ยายจ๋าจะ 50 แล้ว มีเงินในกระเป๋าบ่ พอมีอยู่เนาะ ถ้าบ่มีลูก เฮาสบายบ่ ก็บ่ลำบากเด้ล่ะนะ บ่ต้องเหนื่อยเลี้ยงหลานอีกต่างหาก อันนี้คือการเช็คนะ พอเช็คได้ขนาดนี้ เขาบ่หันกลับมาหาเฮา เฮาก็อยู่กับตัวเอง พอสุดท้ายเฒ่าไป เฮาก็ต้องฝึกอยู่กับตัวเองให้ได้นะ อาจจะเหลือสองตายาย หรือสิเหลือแต่เฮาผู้เดียว เรียกร้องหาเขาหลาย เขาก็ฮ้าย เขาก็ดุเอา แตกต่างจากตอนที่เฮาเลี้ยงเขายามน้อยเด้นะ มันคนละเลเวลเลย สำหรับเด็กสมัยนี้ เขาต้องการแค่เพียงเข้าใจนะ พ่อแม่ต้องเข้าใจเขา และฟังในความคิดของเขาเท่านั้น แต่ในความคิดของเฮา บอกออกไป เขาก็แทกกลับมา เจ็บพี่น้อง สุดท้ายเฮาก็ต้องฮึบ ฮึบ ฮึบ นะ กัดแข้วกัดฟันนะ เคียดลูกเป็นมื้อสองมื้อ สุดท้ายคำขอโทษติ บ่มีซ้ำ พอเอ่ยว่าไป อย่าฮ้ายหลาย เขาก็ไปเรื่องใหม่เซย นี่ละลูกนะ ประสบการณ์เฮาก็มาแชร์กัน เป็นกำลังใจกันเด้อ แม่ๆ เอ๋ย